Komlasora amchaio raida chayatwi khwlaiwi buini thaio nok huk tang tongmani bai thaini nokphang tabuk hwnkha khe khuk khengnani nangkha. Hasteni lukurok thani bo chubachu sanwi tongjakha, koi tongjakha. Patimung Ambasa bwkhakse Komlasora amchaio raida chayatwi khwlaiwi khung chithamni slai phano kwbang nok nukhung buini thaio tongwi tongbaikha. Paithago yokliya nokphang song khuk khengnani nangkha. Obo haino koksilchamung kasai phaikha Komlasora amchaio tongnai tei o thaini soi soi nokphang Khotin Mohon Molsom tei bini bwsa Resmila Molsom. Sawi mankha, sal kolok romwi Resmila Molsomni nok nukhungrokni thaio raida chayatwi khwlaiwi kwbangma nok nukhung thai segwi aro nok huk tangwi tongbaikha. O patimungno kitingwi uairwbai amchaini bwkhakse tangphangni thani-o thangkha thai nokphang. Phiyaba aswk chaitokmani yagulo bo borokno aroni kutulwi maliya. Paithago bwkhakse tangphangni bwkhaktwi raida chayatwi thai segwi tongnairokno nok huk tangnairokno kutuldi hwnwi notice rwjakha. Notice mamani yagulo bo bo o thaini kutulliya. Paithago gosiya wngmani bai kha thwijagwi Khotin Mohon Molsom tabuk hwnkha khe mungsa lama maya wngmani bai hasteni tongkosong lukurok thani se chubachu sanwi tongthok sio. Bo teibo sai tongjakha, o koktwma nukmani yagulo bwkhakse tangphang bini koimano khanani wngthun. Bo teibo sakha, je thaio raida chayatwi khwlaiwi nok huk tangwi tongbaikha, abo ani chuchu bora rachini thai. Wairwi o thaino yakarnani bagwi sajakha, phiyaba haphangni bwkhaktwi sajakmani yagulo bo mungsa phano samung wngliya, thai segwi tongnairok thaini kutulliya. Tabuk hwnkhe haste haphang, hasteni tongkosong lukurok thani se chubachu sanwi tongthok sio, ano kisa chubajadi, ani thai ano kiphil rwjabadi, obo hai koi tongjakha. O patimungno kitingwi amchai kitingwino ur patijak. Tabuk nukjaknai wngkha haphang tei hoda hamkraini bagwi uansuknai samung tangnai lukurok thai nokphangno chuda chubano chubaya, bini koimano khwtwi khnano khnaya, abo tabuk jora se kok sasinai. কি আমার বাবার জায়গাতে কয়েকজন ফ্যামিলি এখানে আয়া দখল কইরা বইয়া গেছে গা। অনেকজন আছে। তো তারা কই থেকে আইছে এটা তো জানি না আমি। এটা লইয়া আমি আগেও আমরা কেস করছিলাম একবার। এই কেসটা বেশি আগাইছে না আর কি, বন্ধ হয়ে গেছে গা। তারপরে একজন একজন কইরা মানে বইরা গেছে গা আর কি সব জায়গা। কতজন, কতজন হইব? আছে এমনি 13-14 ফ্যামিলি আছে এখানে, বইয়া গেছে। এরারে ঘর বানাইতে না পারলেও আমরা যামু আর কি, সবাই গেলে আমরা যামু, এমন কয় আর কি। এটার লেগে চাই আর কি আমি আপনারা সাহায্যে একটু, হেরার কাগজ টাগজ একটু ডকুমেন্টস ভেরিফাই করতে। ইলিগাল মাইগ্রেন্টসের মতো নয়, আমি তো জানি না অত, কনফার্ম না আর কি। একটু চেক করলে ভালো হয় আর কি, আপনারা একটু সাহায্য করলে। এগুলো লিয়ে কি প্রশাসনের দ্বারা দ্বারস্থ হয়েছেন নি আপনারা? বুঝছি না। প্রশাসনের এখানে গেছেন নি আপনারা? হ্যাঁ, গেছি। কিতা হইছে? গেছি, আমরা কেস করছি এরার নামে আমি। আচ্ছা, আচ্ছা। কেস করার পরে আমি অলরেডি কেস তো জিততে গেছি গা। তারপরে ইভিকশন নোটিশও পাইছে এরা, তবু গেছে না। আচ্ছা, এখনো আছে? এখনো আছে, এরা গেছে না এখনো। এই গ্রামের নাম কি? গ্রামের নাম কমলাছড়া। কমলাছড়া। আমার যেহেতু আমার বাবার নামে সব কাগজপত্র আছে, যখন জায়গা তো আমার বাবার নামে যখন, এটা তো আমরা জায়গা কইলে কয় হেরা দখল করে বইয়া রইছে, এটা আমরা দখলই জায়গা কয় হেরা। কতদিন হইব হেরা যে দখল করে রয়েছে? হয়েছে অনেক বছরই। আমি তখন অনেক ছোট আসলাম, অত সন টন তো জানতাম না। হয়েছে অনেক দিন হয়ে গেল থাকছি যে। তারার লগে কি কথা হইছে নি আপনারা? কথা হইছে, এরা মানে আমি কেস জিতার পরে এরা আইছিল। মিউচুয়ালের লেগে আইছিল আর কি, কথাবার্তা কইতো। তারপরে কথা ই হইছে না আর কি, মানছি না আর কি আমি। আচ্ছা, তাহলে আপনারা কি চান এখন? আমি চাই আপনারা একটু মানে এইটা মানে একটু মানে কিতা জায়গাটা পাইতাম আর কি, পাইতাম চাই, যেহেতু আমার বাবার জায়গা যখন, এটা পাওন লাগবে আর কি। কেসও যখন জিতে গেছি গা, বুঝতে নাই। আপনারা? প্রায় ছয়খানে আছে, 3 ঘন্টা কম, ছয়খানে। আচ্ছা। ভালো আছে, কারণ আমরা তো মুখে কই বারবার, ঘর বানাইও না, এটা আমরার জায়গা, ঘর বানাইও না। কিতা করতে পারবে কয় আমরা, উল্টা মাঝে মধ্যে হুমকি ধুমকি দেয়, হুমকি ধুমকি দেয় এরা। কে দেয়? হেরা ওই হুমকি দেয় রাত্রে অনেক সময় আমরারে, মাইরা লাইবো, কাইট্টা লাইবো, অনেক সময় এমনও কইছে। আচ্ছা। আমরা তো হেরার লগে আর ঝগড়া কইরা পারি না। পুরা আমরার ঘর পইরা যাইবো গা এই ঘরটাও মাটি কাটতে কাটতে। অল্প জায়গা লইতে লইতে পুরা জায়গা লইয়া লাইছে, পুরা ঘর টর বানাই লাইছে এখন। আমরার উল্টা ঘর বানানোর জায়গা নাই এখন। সব কাটতে কাটতে পারি না আমরা একলা। এক পরিবার আছি মাত্র, হেরার লগে ঝগড়া কইরাও পারি না আমরা। হেরা আয়া পরে, আমরারে কিতা করতে পারবা? বানামু আমরা। আমরা তো আমরার জাগা অইয়া একটা লাকড়িও গিয়া কাটতাম পারি না, সব হেরা লইয়া লাইছে। কয়, "তুমরার জাগা, তুমরার জাগা" কয়। তো আমরার জাগা অইলে আমরার অধিকার নাই, কেলেগা? কেলেগা একটা লাকড়িও গিয়া কাটতাম পারি না। জায়গায় পর্চা টর্চা কি আপনারা জানেন? সব আছে, আমার কাছে আছে। আচ্ছা, আচ্ছা। আমার বাবার নামে ওইটা। তে আপনারা কি পদক্ষেপ নেবেন? আমি পদক্ষেপ নিমু আর কি, অখন এটা দিয়া যদি হেরা না যায়, আরো নিমু আর কি। আইনি তদন্ত করে। আরো চেষ্টা করবো আর কি। এটাই আমি চাই, আপনারা একটু সাহায্য করতেন আর কি। কই থেকে আইছে আমি জানি না, এগুলো একটু কাগজ, হেরার ডকুমেন্টস একটু ভেরিফাই করলে ভালো হইব। কই থেকে আইছে, কই থেকে না, হেরারে জিগাইলে তো কইতে পারবো। আমরারে তো আর কইছে না কই থেকে আইছে, কই না কই হেরা দখল কইরা আইছে, কই থেকে আইছে আমি জানি না। মামলা করছি আগেও। আগে এই মামলা করলেও আগায় না আর কি কেসটা। অ্যাপ্লিকেশন গিয়া দেয় একটু, এখানে মানে বন্ধ হয়ে যায়, কেসটা আগায় না, জায়গাতেই থাকে। কই গিয়া দেন অ্যাপ্লিকেশন? আগে এসডিএম একবার 2017-তে একবার করছি। এটা মানে শুধু আয়া ডিমার্কেশন করে গেছে, তেমন আগাইছে না। আর এরপরে নেক্সট আবার ওই তো 1 বছর হইব, এটা তো আগাইছে পুরা, ইভিকশন নোটিশও পাওয়া গেছে, সব কিছু হয়ে গেছে গা। তবু যাইতাছে না, যাইতো না। কি কারণে যাইতাছে না বা কি কারণে এরকম হইছে? ঘর বাড়ি বানাই লাইছে, যাইতাম না কয় এরা। কিতা করতে পারবা, আমরা যাইতাম না কয়। তোমরা বুড়া হইয়া মইরা যাইবো একজন একজন কইরা, তবু আমরা যাইতাম না কয়। তে প্রশাসন থেকে আয়া যারা দেখা বা কোনো না, না, না। একবার শুধু আয়া ইনকোয়ারি করছে একবার, কে কতটা জায়গা লইছে। এই অফিস থেকে হেরা আইছে আর কি, আয়া হেরা কে কদ্দুর লইছে, এটা লেখা নিছে আর কি, ইনকোয়ারি করছে আর কি। ওই কেস জিতানোর আগে আর কি। আমার তো কেস জিতা গেছি গা, ইয়ে পর্যন্ত। আপনারা কি কেস জিতার পরও এখনো কেস জিতার পরে হেরা কিতা করছে? ইভিকশনের একদিন আগে হেরা ডিএম এর কাছে আবার স্টে অর্ডারের আপিল করছে গিয়া। আচ্ছা। হেরা একদিন আগে। আচ্ছা, আচ্ছা। ওখানে চুপচাপ হয়ে রয়েছে, ওখানে কেসটা আর হিয়ারিং টিয়ারিং হয়েছে না। কোর্টের থেকে? কোর্টে তো এখন, কোর্টে গেছি না আমরা, এখনো হিয়ারিং হয়েছে না এখনো। আচ্ছা, আচ্ছা। হিয়ারিং হওয়ার কথা ছিল, এটা ক্যান্সেল হয়ে গেছে গা। ঠিক আছে। Je oroni je jaga ni ke rang, obo bai ongya borok sama total baise borok kisa se rinai hino ongkhaiba. Jono 10-20 hajar khai se rinai hino. Busuk bosor wngkha na borok phaiba? Borok oro tongmani kakhana onek bosor no wngkha borok bo. Emon agele norok kono proshashan thani likhito obhijog rok da khaikha? Khaikha. Age bo waisa khaijak, abo khai ani dadu song tong phuru no waisa borok no. O Ranjit Debnath hinui bumung kaisa tongo. Abo khai, obono bo age demarcation case khaiwi no borok no bo rukhlaimani chini jaga ni. Taisa taisa chini jaga o no achuk phaio. Koyek diner lega hino. Koyek din mane, oino jaga mankhai, oino jaga o jodi jaga pai mankhai, achung thangnai kisa tongadi hinui tongtei tongtei bo se ulta jotono phalo. Acha. O Ranjit Debnath hinai se jotono kisa kisa jaga phalai. Ani baba se siya, jaga malik se siya, borok no phalo, borok no chao, borok no yongo. Jagani porcha rok le nung yago da? Joto ani aro tongo. Ani babani porcha rok joto ani babani bumung haino. Jaga aro busuk tong na? Oro jaga soikani tongo. Acha, acha. Soikani ni bisingo jaga nok tangma je kes kwrwi kha chini. Borok mang nabai kha joto. O parani bumung tamo? O parani bumung khai Komlasora hino, Ambasa, Komlasora. Nung le tabuk tamo nai? Ang tabuk ani jaga, ani odhikar, ani babani odhikar to manthai to manna naio, nango ang khai, ani hisabo. Acha. Aboni bagwi no norokni chubachu nango, norokni hoite borokni documents rok bo kisa verify khai khai hamnai. Karon borokni phaikha borok to siya. Illegal migrants dong kha tamo aswk le confirm ongya ang bo. Tobo norokno koyo ta ang khai kisa borokni documents rok verify khai di hino. Aswk no.